హలో హాయ్ నమస్తే వెల్కమ్ శ్రీదేవ్ ఆన్లైన్ ఛానల్. మేము ఎల్జీలోన 8 కేజీ న్యూ వాషింగ్ మిషన్ తీసుకున్నామండి. ఓల్డ్ వాషింగ్ మిషన్ ఉంది 5.5. అది చాలట్లేదండి. మాకు పిల్లలు పెద్ద అవుతుంటారు కదా, అది మా మ్యారేజ్ స్టార్టింగ్లో తీసుకున్నాము. చాలా రీజనబుల్గా రిలయన్స్ డిజిటల్లో తీసుకున్నామండి. ఈ వీడియో ఎందుకు చేసామంటే, ఇది ఎలా యూజ్ చేయాలని మా హస్బెండ్ అనేది క్లియర్గా చెప్తారు, వినండి. ఈ వీడియో మీకు నచ్చి ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ఫస్ట్ టైం వీడియో చూడండి, సబ్స్క్రైబ్ చేయండి. ఇక్కడ మేము ఇది అపార్ట్మెంట్ కాబట్టి సౌండ్స్ వస్తాయండి. నేను ఎటువంటి మైకులు ఇలాంటివన్నీ ఏమీ యూజ్ చేయట్లేదండి. మా దగ్గర ఉన్న ఫోన్తోనే వీడియో చేశాను కాబట్టి చిన్న చిన్న సౌండ్లు వస్తాయి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఓకేనా? చేసిన తర్వాత బట్టలు వేస్తా కదా. ఇది కాటన్ అంటే మనం వేసే వెయిట్ని బట్టి, మనం ఎంత వెయిట్ వేస్తే దాన్ని బట్టి ఇది టైం తీసుకుంటుంది. దీనికి టైం ఉండదు, నీకు అర్థమైందా? ఇందులో వెయిట్ వేసిన దాన్ని బట్టి టైం దానికది క్యాలిక్యులేట్ చేసుకొని తిరుగుతూ ఉంటుంది. ఇది ఆప్షన్. కాటన్ ప్లస్ ఉంటుంది. కాటన్ ప్లస్ ఇది ఉంది కదా, ఇది కాటన్ ప్లస్. ఇది ఈజీ 39. నీకు ఇది అర్థమైందా? టర్బో 39 అంటే చాలా స్పీడ్గా ఉతకడం వల్ల మట్టి గిట్టి పెద్దగా పోదంట. కాకపోతే రోజు వాడే బట్టలు ఉంటాయి కదా, అవి వేసుకోవాలంట. మనకు టర్బో 39 పెట్టేసిన తర్వాత ఇక్కడ చూడు, టర్బో వాష్ ఉంది కదా, టర్బో వాష్ని ఈ మోడ్లో పెట్టుకోవచ్చంట, లేదా మోడ్ని తీసేయచ్చంట. ఇక్కడే టచ్ చేయాలంట. అది అంటే ఇది ఆటోమేటిక్గా దీన్ని ఫిక్స్ చేసుకుంటుంది అన్నమాట. అర్థమైందా? మిక్స్డ్ ఫ్యాబ్రిక్ అన్నీ ఏవైనా ఏ బట్టలైనా వేయచ్చు. సింథటిక్ వేయచ్చు, కాటన్ వేయచ్చు. తర్వాత ఈజీ కేర్. ఇప్పుడు నీ శారీస్ ఉన్నాయి, కలర్ వదిలిపోతాయి అనేవి. కలర్ వదిలేస్తే జాగ్రత్త ఉతుక్కోవాలి అనేది ఈజీ కేర్లో పెట్టుకొని ఉతుక్కోవాలి. అవును, అక్కడ మీరు టైమింగ్ సరిపెట్టలేదు. అది ఈజీ కేర్లో పెట్టి ఆన్ చేయడమే. బటన్ నొక్కితే ఇక్కడ ఆల్రెడీ అదే కాలిక్యులేట్ చేసుకో. సైలెంట్ వాష్ ఉంది కదా, నైట్ పడుకునే ముందు కొంచెం ఇది లేకుండా, కొంచెం నాయిస్ లేకుండా ఉండాలంటే మరి మిగతావన్నీ వేస్తే నాయిస్ వస్తాయా? అది రావు. కాబట్టి చాలా సైలెంట్ అండి. దీనిలో ఏం వేయాలి? సైలెంట్ వాష్లో ఓన్లీ సింథటిక్ శారీస్ వేయాలి. అంటే చూడు, పట్టువి అవి పెద్ద కొత్తదంట. తడిపి దాన్ని జల్లు తీసుకొని దానిలో తడిన తర్వాత ఇలా చేసి అలా వాష్ చేసి ఇచ్చేస్తాం. అలా ఎలర్జీ కేర్ ఉంది కదా, ఈ ఎలర్జీ కేర్ ఏం చేసంటే ఓన్లీ వైట్ డ్రెస్సెస్. వైట్ డ్రెస్సులు మన పిల్లలకి కానీ మనవి కానీ ఏమైనా వైట్ డ్రెస్సులు ఉంటే దీన్ని వేసి ఓన్లీ అవే వేయాలంట. అదంట దాన్ని వైట్ డ్రెస్సుల కంటే ఎక్కువ ఇది వస్తుందంట. ఏది ఎలర్జీ తీసుకునే స్వభావం ఉంటుంది. అందుకు అవి యాంటీ ఎలర్జీ కేర్లో ఉతికి మనకి ఇస్తారు. అది కూడా ఎక్కువ వెయిట్ వేయకూడదంట, 4-5 కేజీస్ వేయాలి. తర్వాత ఇచ్చు అది డౌన్లోడ్ సైకిల్ అనేది అంటే ఇది వైఫై ఆన్ చేసుకొని వైఫై ఆన్ చేసుకోవాలంట. ఇది ఉంది కదా, డిలే అండ్ అని వైఫై కింద ఉంది. ఇది లాంగ్ 3 minutes, ఇది లాంగ్ ఇలా పట్టుకుని ఉందన్నట్టు 3 seconds పట్టింది. అదిగో ఇక్కడ వైఫై ఆప్షన్ వచ్చింది కదా, ఇది థింక్ యూ అనేది ఫోన్లో యాప్ డౌన్లోడ్ చేసుకొని అదే దానిలో మొత్తం వెళ్ళాక దానికి ఇచ్చేస్తాం కదా. ఏంటంటే ఇన్స్టాల్ చేసిన తర్వాత దాన్ని అప్లోడ్ చేసుకుంటాం కదా. అప్లోడ్ చేసుకున్న తర్వాత ఇది చూపిస్తుంది వైఫై అది ఆన్ అయ్యింది ఆల్రెడీ. ఇది థింక్ యూ అని వస్తుంది. థింక్ యూ అనేది ఓపెన్ చేస్తాం. ఎల్జీ అనేసి వస్తుంది కదా, దాన్ని ఓకే చేసిన తర్వాత ఇది మన దీనిలో ఉండే యాప్ ద్వారా పనిచేస్తుంది. అంటే ఇవన్నీ కూడా పనిచేస్తాయి. ఇవన్నీ ఏ మోడల్ అంటే ఆ మోడల్ మొబైల్ ద్వారా ఆపరేట్ చేసుకోవచ్చు. తర్వాత డౌన్లోడ్ సైకిల్ అనేది దానిలో ఉంటాయి. డౌన్లోడ్ సైకిల్ అనేది డౌన్లోడ్ అయ్యాక ఆప్షన్లోకి వెళ్ళాక కొన్ని ఆప్షన్స్ ఉంటాయంట. ఆ ఆప్షన్స్ దానిలో క్లిక్ చేశాక ఆటోమేటిక్గా ఈ బటన్ మనం దానిలోనే నొక్కొచ్చంట. దీని ఆప్షన్ తీసుకెళ్ళి అంత ఆన్ అవుతుంది. టబ్బు క్లీన్ అంట. టబ్బు క్లీన్ అనేదంటే ఇప్పుడు వాడు అక్కడ ఉన్నాడు కదా, మనకు అమ్మాడు, వాడి దగ్గర అయినా ఆ పౌడర్ దొరుకుతుందంట. ఆన్లైన్లో పర్చేస్ చేసి 100% ఇందులో వేస్తే ఏదైనా డ్యామేజ్ అయితే వాడు 1% కూడా పెట్టుకోడంట.
నాకైనా ఫోన్ చేయండి, లేకపోతే మీరు రెడ్డింగ్ డిజిటల్లోకి వెళ్ళి ఆ టబ్బు క్లీన్ అనేది పౌడర్ ఉంటుందండి. ప్రతి 40 వాష్ల తర్వాత ఒకసారి టబ్ క్లీన్ చేయాలి. 40 వాష్లు. టబ్ క్లీన్ అంటే అందులో వేసిలా ఇది ఉంది కదా, అందులో వేసి దాంట్లో అందులో ఉంది కదా, ఆ మోతాదు ఉంటుంది కదా, ఆ మోతాదులో దానిలో పడేసిన తర్వాత టబ్ క్లీన్ ఆప్షన్ వచ్చింది కదా, టబ్ క్లీన్ ఆప్షన్ వచ్చిన తర్వాత ప్లే కొట్టడమే, టబ్ క్లీన్ చేసుకుంటుంది అది. తర్వాత డూవెట్, ఇది దుప్పట్లు, చిన్న చిన్న సాల్వాలు, ఇవి ఉన్నాయి చూడు, బ్లాంకెట్ కాదు, వెయిట్లెస్ బ్లాంకెట్స్ ఉన్నాయి. తర్వాత టవల్ ఉంది, టర్కీ టవల్, అలాంటివి దీనిలోనే వేసుకోవచ్చు అంట. తర్వాత స్పీడ్ 14 అంట. స్పీడ్ 14 అంటే ఇవి కూడా సింథటిక్ బట్టలు ఇందులో వేసుకుని స్పీడ్ 14 పెట్టుకుంటే, ఇదిగో ఫస్ట్ ఇది జెల్, ఇది సర్ఫ్ ఎక్సెల్ మ్యాటిక్ తీసుకుంటుంది, ఉతుకుతుంది, స్పిన్ చేసి ఇచ్చేస్తుంది అంట 14 మినిట్స్లో. తర్వాత స్పోర్ట్స్ వేర్ తెలిసిందే, స్పోర్ట్స్ వేర్ ఆప్షన్ నీకు తెలుసు కదా, స్పోర్ట్స్ బట్టలు ఇంకా సింథటిక్ మన ఇవి ఎలాంటివి పిల్లలు క్రికెట్కి వెళ్ళి వస్తుంటే అలాంటివి వేసుకోవచ్చు. ఏదైనా వెయిట్ని బట్టి టైం తీసుకుంటుంది. హ్యాండ్ ఊలు, ఇది కూడా సేమే, ఇందా చెప్పాను కదా. అలాంటి మన చూడు పాలిస్టర్ బట్టలు, తర్వాత ఇలాంటి నైటీస్, సింథటిక్ నైటీస్ ఏమి ఉంటాయి కదా, అవి వేసుకోవచ్చు. డెలికేట్స్ అంటే నీకు తెలుసు, ఇంక కొంచెం గట్టిగా ఇలా జాడిస్తే చిరిగిపోతాయి కదా, మరీ గట్టిగా ఉతికిస్తే పోగులు దూరం అయిపోతుంటాయి. అలాంటివంటి డెలికేట్స్ అండి ఇది. అసలు ఇది వేసినా సరే చాలా తక్కువ మూమెంట్ ఉంటుందంట. అలాంటి డెలికేట్స్, ఇది పేరుని బట్టి డెలికేట్స్. తర్వాత మళ్ళీ ఇలా తిప్పుకుంటే కాటన్, మ్యాక్సిమము కాటన్లో కానీ టర్బో వాష్ 39లో కానీ పెట్టుకున్న తర్వాత, టర్బో వాష్ 39 పెట్టిన తర్వాత 100% అంట. ఇక్కడ టర్బో వాష్ ఇది ఉంది కదా, ఇది నొక్కాలంట. నొక్కితే ఇందులో వేసే పద్ధతి ఉంటుంది, ఇచ్చుడు ఇందులో వేయాలి. టర్బో వాష్ అంటే టర్బో అంటే 2 సార్లు వాష్ చేస్తాం. ఫస్ట్ వాష్ అయిపోయిన తర్వాత స్పిన్ చేసిన తర్వాత మళ్ళీ దీని లోపల తీసుకొని కదా, దీనిలో తీసుకొని మళ్ళీ ఉతుకుతుంది. ఉతికి అప్పుడు దీని నుండి తీసుకొని అప్పుడు లాస్ట్కి ఫైనల్గా మళ్ళీ 2 సార్లు కంఫర్ట్ ఇందులోనే వేయాలి. ఇందులో వేస్తే టర్బో వాష్ అంట. దీన్ని ఒకదానిలో వేయచ్చు లిక్విడ్, దీనిలో వేసి దీనిలో జెల్ వేసి టర్బో వాష్కే 2 times వేయద్దు. ఎప్పుడైనా తీయాలంటే ప్రెస్ చేసి తీయాలి. పెట్టాలంటే జస్ట్ ఇలా ప్రెస్ చేసి లోపలికి వెళ్ళాలి. ఓకేనా? ఒకవేళ ఇది అయిపోయింది కదా అనేసి ఇలా ఉంచకూడదండి. ఇప్పుడు చూడు కనిపిస్తుంది కంప్లీట్గా ఇది ఇన్సర్ట్ అవ్వాలి. ఇలా అయిన తర్వాత టర్బో వాష్ ఉంది కదా, టర్బో 39 పెట్టేసిన తర్వాత